Khoroknwi bwsani buma kwmamani ulo swimungni bwlaini bisingtwi kok silchamani sal 14ni ulo Koilasohor bwrwi thanani mungsa saktharmung nukjaya wngwi haino hai Koilasohor bwrwi thanani samung bwtangno twi khuktwi musuma nukjakha lukurokni bisingo. Thanai 13 December salmani tang salo Koilasohor Chandipur blockni bising khopjak Mailing ADC village ni 2 nong ward ni Araidron kamini Dilip Debbarmani hik Doimonti Debbarma bwsai kwrwi sani nokni borokno mungsa sawi nokni okhorwi thangmani. Bwsai Dilip Debbarma sarigo phai nukha bini hik nogo kwrwi, haini bai rutulaikha, phiyaba mungsa nikuma manliya, haini bai thanao kok silchamani. Sal 14 wngwi tongkha, tabukbo mungsa saktharmung nukjakliya naimwtharni phachiktwi, haini bai lukurokni bisingo khuktwi musuma nukjakha. ঘটনা হইছে, দেখেন স্যার, আমার ওয়াইফ এই যে ডিসেম্বর 13 তারিখ বিকাল, দুপুরবেলা 11টা টাইম থেকে যে ঘর থেকে নিখোঁজ হয়েছে, এখনো কোনো খোঁজ খবর পাইতেছি না। তো এই জন্য আমি থানাতেও আবেদন করছি এবং এখন আমি ইউটিউবে বাধ্যমূলকে ছাড়া লাগছে, কেননা তাদের ছেলে, একজন মেয়ে ক্লাস 9-এ পড়ে, একজন ছেলে ক্লাস 7-এ পড়ে। বাড়িতে মধ্যে খুব কান্দাকান্দি চলছে। আর তার দৈমন্তী, যে আমার স্ত্রীর নাম, এই দৈমন্তী বাবা মাও কান্দাকান্দি করছে। এখন এটার জন্য আমি খুব সবাইকে আমি অনুরোধ করে, আমার এই পরিবারটাকে যদি কেউ ইউটিউবে ফটো ছবি দেখে, দেখার থাকার কারণে আমার সাথে এই মোবাইল নাম্বারে যে কন্ট্যাক্ট করো, আমি তাকে 10,000 টাকা পুরস্কৃত করব। আপনার মিসেসের নাম কি? আমার মিসেসের নাম দৈময়ন্তী দেববর্মা। আপনার নাম কি? আমার নাম দিলীপ দেববর্মা। বাড়ি কোন জায়গায়? বাড়ি মাইলং আরাইদ্রুন এডিসি ভিলেজ, 2 নং ওয়ার্ড। আপনার মোবাইল নাম্বার কত? আমার মোবাইল নাম্বার 9362889950। আরেকটা আছে, 9366709400। আপনি কি থানায় তো অভিযোগ করেছেন? আমি থানার অভিযোগ করছি। কোন থানায়? এই কৈলাসহর পিএস মহিলা থানা। লিখিতভাবে জানাইছেন?